గుడ్ మార్నింగ్ ఫ్రెండ్స్. అయితే ఈరోజు వచ్చేసి మనం మా డైరీ ఫామ్ పక్కన ఒక బలరామ్ అన్న అని ఉంటారు. ఆయన సాఫ్ట్వేర్ ఇంజనీర్. కాకపోతే లాక్డౌన్ తర్వాత దీంట్లో రావడం జరిగింది డైరీ ఫామ్ ఫీల్డ్లో. చూడొచ్చు ఫ్రెండ్స్ ఆయన గేదెలు. అయితే వర్క్ ఫ్రమ్ హోమ్ ఉన్నప్పుడు దాకా ఆయన ఇక్కడే ఉండి చేయడం జరుగుతుండే. కొంచెం మంచిగా లాక్డౌన్లో మంచిగా సెట్ చేసేసి ఇప్పుడు టైం వీలైనప్పుడు వస్తారు. మంచిగా షెడ్ కూడా ఈ ల్యాండ్ ఏమో లీజ్కి తీసుకొని ఎక్కువ ఖర్చు పెట్టకుండా చూడొచ్చు మనను ఎట్లా నీట్గా షెడ్ కట్టడం జరిగింది. ఈ పైపులతో మొత్తం ఇది పైన కూడా మొత్తం చల్లగా ఉండాలని లోపల మొత్తం వరిగడ్డి వేసి దానిపైన బ్లాక్ కవర్ వేయడం జరిగింది. అయితే ఇంకొకటి ఫ్రెండ్స్, మనం ఇట్లా షెడ్లు అట్లా చేసుకున్నప్పుడు ఇది బ్లాక్ కాకుండా బ్లూ కలర్ది మంచి కవర్ దొరికితే వేసుకోవాలి. ఈ సన్కి ఎక్కువ ఎక్స్పోజర్ కాకుండా. కానీ లోపల అయితే చాలా చల్లగానే ఉంది. చూడొచ్చు చిన్న చిన్న హౌస్లు 2 హౌస్లు చేసుకోవడం జరిగింది. చాలా నీట్గా కొంచెం హైట్ లేపుకొని గాడి కట్టేసి మంచిగా 2 భాగాల్లో ఇది కొత్తగా తేవడం జరిగింది ఫ్రెండ్స్. మనం కూడా అది చూడడానికి వచ్చినాం. 2 గేదెలు తెచ్చారు అన్నగారు. సరే నా ఉంటే మాట్లాడదాం అనుకున్నాం. ఆయన అయితే ఇప్పుడు లేరు. దూడలు చూడొచ్చు. అంటే మనకు ఈయన సాఫ్ట్వేర్ ఇంజనీర్. లాక్డౌన్లో మెల్లగా స్టార్ట్ చేసి స్టార్టింగ్ నాకు తెలియక చాలా తిప్పలు పడ్డారు. కాకపోతే తర్వాత మెల్లగా సెట్ చేసుకున్నారు. ఇప్పుడు పనులు మంచిగా చూసుకుంటారు. పాలు ఏంటంటే ఆయన ఎక్కడైతే ఉంటారో అక్కడ కౌంటర్ పెట్టుకున్నారు. ఇక్కడ నుంచి పాలు అక్కడ వెళ్ళిపోతుంది. టెంపరీగా ఇట్లా ల్యాండ్ మనది కాదని అన్నీ ఇప్పుకొని వెళ్ళేటట్లా మొత్తం కిరిబి షీట్లతో అట్లా ఇది షెడ్కు కూడా ఎక్కువ ఖర్చు కాకుండా నార్మల్గా చాలా చల్లగా ఉండేటట్లు తీసుకున్నారు. చూడండి ఫ్రెండ్స్, ఇది బయట నుంచి కొనుక్కొని వచ్చారు. కానీ దీనికి కొంచెం ప్రాబ్లం ఉందని బయట కట్టడం జరిగింది. ఈయన అటు పక్కన మళ్ళీ ఇటు పక్కన మొత్తం పచ్చి వేయడం జరిగింది. ఫస్ట్ ఈ ఆవు మన దగ్గర కొనుండే ఫ్రెండ్స్ ఒక 2 years కింద. చూడొచ్చు దాని దూడ ఇది. ఇంకొకటి అక్కడ ఒకటి వచ్చేసింది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.